안녕하세요. 쌍둥이 지오 지아 TV예요. 2020년부터 저의 채널 컨셉을 뉴트로 컨셉으로 바꿔보려고 해요. 처음 하는 뉴트로 컨텐츠이다 보니 고민을 많이 했었는데요. 아마 상의 끝에 우선 시작은 종이인형으로 결정했어요. 오늘 소개해드릴 종이인형은 추억의 종이인형이라는 종이인형 책인데 총 4권으로 구성되어 있고 한 권당 2개의 영상을 제작하여 총 8부 영상으로 소개해드리도록 할게요. 자, 오늘은 추억의 종이인형 총 4권 중에 첫 번째 책으로 가지고 놀아볼 건데 첫 번째 책은 28가지가 들어있고 이렇게 뒤에 보면 28가지 이름들이 나와 있는데 오늘은 1번부터 14번까지 오리고 가지고 놀아볼게요. 네. 자, 첫 번째 한번 볼게요. 88코리아. 88년도에 우리나라에서 올림픽 한 거 지우지 혹시 아나요? 아니요. 88년도에 우리나라에서 올림픽을 했었는데 그걸 기념하기 위해서 그때 종이인형이 나왔었나봐요. 그래서 88코리아라는 이름에 맞춰서 한복 같은 스타일도 있고 장구도 있고 부채춤. 부채춤 추는 그런 의상도 있네요. 굉장히 화려하네요. 서클 파티. 서클 파티. 파티를 굉장히 좋아하는 그런 아이인가봐요. 네. 파티 의상 여러 가지 의상이 있고 선물을 들고 있는 그런 예쁜 의상도 있어요. 판다 들고 있는 거. 판다를 들고 있는 의상도 있네요. 네. 귀여워요. 네. 천사소녀 세로미. 천사소녀 이름에 맞춰서 얼굴도 굉장히 천사처럼 착하고 예쁘게 생겼어요. 그죠? 네. 천사처럼 예쁜 드레스도 있고 응원하는 응원복 같은 그런 의상도 있고 이렇게 귀여운 바지도 있고 예쁘네요. 옷이 날개는 없지만 그래도 옷이 다 예뻐요. 네, 예뻐요. 제일 교포 미쓰리. 제일 교포 미쓰리. 일본에서 사는 우리나라 사람 그런 컨셉에 맞춰서 굉장히 이국적으로 이렇게 우산을 들고 있는 의상도 있고 탬버린. 탬버린을 들고 있는 드레스, 짜라. 테니스 채인가 이렇게 좀 특이한 의상도 있고 이렇게 예쁜 바지도 있고 예쁘네요. 네. 작은 아씨들 뭔가 굉장히 소녀스럽고 여성스럽고 그런 이미지인 것 같죠? 네. 지우가 좋아하는 민트색 계통의 머리칼 색깔을 가진 굉장히 예쁜 인형이네요. 네. 저는 민트색 계통에 가까운 색들을 좋아해요. 그죠? 네. 굉장히 조신하게 모자를 들고 있고 여성스러운 그런 포즈를 하고 있는 옷도 있고 인형을 들고 있는 드레스도 있네요. 네. 굉장히 예쁜 드레스가 많이 있어요. 네. 유미 인형 세트. 유미 인형 세트. 인형이랑 같이 세트로 있어서 인형을 들고 있는 네. 의상도 있네요. 네. 이렇게 굉장히 특이하네요. 보면 이렇게 의상 위에 인형이 있고 네. 귀여운 미니 드레스도 있고 굉장히 화려한 드레스도 있고 겨울 컨셉의 코트와 목도리를 두르고 있는 의상도 있어요. 네. 세월. 세월. 이거는 굉장히 뭔가 화려하네요. 네. 리본도 굉장히 화려한 드레스도 있고 부채도 들고 있고 고양이를 안고 있어요. 고양이를 안고 있는 의상도 있네요. 이거는 파티복. 굉장히 파티복 같은 의상도 있고 예쁜 의상이 많이 있네요. 네. 찬양의 꽃. 찬양의 꽃. 크리스마스 분위기가 나고 인형이 이렇게 2개로 가지고 놀 수 있나 봐요. 이렇게 미니 의상이 있는 거 보니까 얘도 같이 몰아서 가지고 놀 수 있는 것 같네요. 가발도 있네. 이거 귀여워요. 얘가 들어있는. 그렇게 들면 되는가 보네요. 근데 꽃갈도 있고 이 빨간 모자? 빨간 모자는 이 큰 인형이 쓰면 되는가 봐요. 네. 굉장히 귀여운 컨셉이네요. 네. 무지개. 무지개. 이거는 미용실 컨셉인가? 어깨 두루미, 헤어피스, 가발, 뭐 이렇게 헤어스타일 책도 있고 타올. 파마복도 있고 그죠? 미용실 컨셉인 것 같아요. 토끼는 머리 꾸미기 같아요. 머리 꾸미기를 굉장히 좋아하는 인형이네요. 네. 드라이기도 있고 귀여운 로리. 귀여운 로리 귀엽게 양갈래 머리로 묶었고 굉장히 뭔가 의상이 아기자기하게 유치원복, 원피스 이렇게 귀여운 옷들이 많이 있어요. 네. 나들이복? 지팡이도 있네? 지팡이는 어떻게 쓰지? 이렇게 팔에 걸치는 건가 봐요. 여기에 걸치는 것 같아요. 한번 해볼게요 나중에. 네. 나미의 패션쇼. 패션쇼라고 이름이 지어진 거 보니까
옷 입는 걸 굉장히 좋아하나 봐요. 네. 여러 가지 옷이 있는데 파티 드레스도 있고 축하용 드레스, 미용복, 외출복도 있고 여러 가지 원피스도 있고 리본 거울도 있고 리본도 있네요. 이거는 양말도 있네. 다른 인형이랑 다르게 얘랑 세트인 것 같아요. 외출복이랑 양말이랑 이렇게 세트인 것 같네요. 맞아요. 샛별공주. 샛별공주 굉장히 새침하게 그런 미소를 띠고 있는 샛별공주예요. 네. 리본, 이거 리본이 굉장히 많네. 네. 또 스커트, 원피스도 있고 리본 굉장히 많이 있고 조끼도 있고 그런 새침한 이미지의 샛별공주 봤고요. 빨간 머리 소녀. 빨간 머리 소녀. 근데 왜 머리가 빨간색이 아니지? 특징은 빨간 머리카락이 빨간색이 아닌 것 같아요. 빨간 머리 소녀인데 빨간 머리가 아닌 빨간 머리 소녀인가? 네. 굉장히 유니크한 드레스네. 굉장히 화려하고 유니크하고 예쁘네요. 모자도 굉장히 예쁜 모자도 있고 소공녀 세라. 소공녀 세라. 이거는 굉장히 공주 같은 그런 이미지죠, 그죠? 네. 모자도 굉장히 큰 예쁘고 큰 모자도 있고 거울과 빛을 들고 있는 그런 의상도 있고 너무 예뻐요. 다음 거 볼게요. 엄마, 오늘은 소공녀 세라까지 하기로 했잖아요. 아, 그렇네요. 자, 그러면 소공녀 세라까지 소개를 해봤고 네. 이제 엄마가 인형들을 오려서 지우지를 한번 가지고 놀아볼게요. 네. 자, 우리가 이제 이렇게 종이 인형을 다 오려봤는데 네. 어땠어요? 힘들었어요. 굉장히 많아서 너무 힘들었죠? 네. 지우지가 고생했고요. 자, 이제 종이 인형을 가지고 놀아볼 건데 네. 어떤 내용으로 가지고 놀 거냐면은 자, 여러분들 오늘은 소풍을 가기로 했는데 다 모였나요? 네. 자, 다 모였으면 소풍 가볼게요. 차 타러 가봅시다. 네. 랄랄랄랄랄랄라. 다 탔어요? 네. 이제 소풍 장소로 출발해볼게요. 네. 도착하였습니다. 자, 도착했어요. 이제 한 명씩 자리대로 다치지 않게 내려볼게요. 네. 유미야, 내야. 응. 다 내렸어요? 네. 다 내렸으면 한 곳에 모여볼까요? 네. 자, 우리 이제 공원에 소풍 왔으니까 네. 이제 공놀이 먼저 해볼게요. 네. 자, 사이좋게 모여서 공놀이 할게요. 네. 뿅뿅뿅. 뿅뿅. 지아는 자꾸 옷이 뿅. 지아는 자꾸 옷이 벗겨지니? 네. 우리 파인애플로 공놀이 하자, 유미야. 알겠지? 뿅뿅. 하나, 둘, 셋, 빵. 예! 재미있어? 나 재미있어. 뿅뿅. 이거 잡아서 퐁. 너희는 파인애플로 공놀이를 하는구나. 네. 파인애플 공이에요. 우리는 투명 공으로 뿅. 비켜. 내가 이제 뿅. 와, 막았다. 에이, 못 잡았네. 내가 이겼다. 고마워. 안 돼, 내 옷. 자, 공놀이 다 했어요? 네. 어땠어요, 공놀이? 재밌었어요. 힘들었어요? 네. 자, 공놀이를 했으니까 이제 배고파요? 네. 자, 이제 점심 먹을 시간인데 도시락 싸온 거 가지고 왔죠? 네. 자, 자리에 앉아서 도시락 먹을게요. 네. 하늘아, 우리 나눠 먹자. 그래. 우리 나눠 유미야. 그래. 정말 맛있다. 새별이는 주스 먹고 있네? 무슨 주스 먹니? 저는 오렌지 주스야. 오렌지 주스 맛있겠구나. 나도 좀 나눠줄래, 햇별아? 그래. 맛있다. 너는 맛있는 사과 싸웠어, 세라야? 우리랑 같이 먹자. 알겠어. 냠냠냠. 맛있다. 우리 소화시키자. 그래. 선생님, 점심 다 먹었으니까 우리 보물찾기를 해요. 다 먹었어? 네. 자, 그럼 보물찾기 할게. 네. 보물찾기는 어떻게 하냐면 네. 선생님이 보물을 적어놓은 쪽지를 숨겼어. 네. 숨겨놓은 쪽지를 찾으면 네. 적혀져 있는 보물을 선물로 주는 거예요. 와.
자, 이제 구석구석 잘 찾아봐야 돼요. 네. 자, 보물찾기 시작. 어디 보자. 어디 있지? 저 찾았어요. 찾았어? 네. 뭐 찾았니? 요거요. 머리핀? 머리핀 찾았어? 네. 전 옷이요. 저요. 옷이요. 옷을 찾았어? 네네네네. 옷을 선생님이 숨겨놨나? 기억이 잘 안 나네. 네. 하늘이는 어떤 거 찾았니? 저는 지호랑 같이 협동해서 찾았어요. 같이 찾았어? 네. 네. 오늘은 추억의 종이랑 일부를 준비해봤어요. 저희 영상이 재미있거나 기대되시거나 응원해주신다면 구독과 좋아요, 알림 부탁드릴게요. 그럼 추억의 종이랑 2부를 가지고 다시 찾아뵐게요. 안녕!